ఓకే, వెల్కమ్ టు కింగ్ సెకండ్ యూట్యూబ్ ఛానల్. నేను మీ శ్రీకర్ని. ఈరోజు నివర్ మీద కొత్త సైక్లోన్ అప్డేట్స్ నేను మీకైతే ఈరోజు చెప్తాను. విండ్ స్పీడ్ అయితే 50 to 60 km/h పెరిగిందనమాట. అది ఏ టైంలో పెరిగింది, ఎలా పెరిగిందో నేను అయితే మీకు చూపిస్తాను. అయితే నివార్ సైక్లోన్ అయితే సెకండ్ స్ట్రాంగెస్ట్ స్టోర్మ్ ఇన్ బే ఆఫ్ బెంగాల్ 2020 సీజన్గా పేరు పొందిందనమాట. అయితే ఈ సైక్లోన్ ఏపీ, తమిళనాడులో బాగా ఎఫెక్ట్ చేస్తుంది. అయితే ఏ ప్లేసెస్ బాగా ఎఫెక్ట్ చేస్తుందో నేను మీకు చెప్తాను. 60 km/h ఎక్కడ వచ్చిందో మీకు చెప్తాను. అలాగే విజయవాడ, నెల్లూరు, ఓరగల్లు, కాకినాడ ప్లేసెస్లో ఎలాగుందో నేను మీకు చెప్తాను ఏపీలో. అలాగే పుదుచ్చేరి, చెన్నై, మహాబలిపురం దగ్గర ఎక్కడ తీరం దాటుతుందో నేనైతే మీకు చెప్తాను. అయితే ఆలస్యం చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. ఓకే, ఇది ప్రస్తుతం చూసుకున్నట్టయితే తీవ్ర వాయుగుండంగా కొనసాగుతుంది. ఇది రాబోయే 12 గంటల్లో తీవ్ర తుఫానుగా మారే అవకాశం అయితే ఉంది. ఈ తుఫానుగా మారుతుంది. ఈ టైంలో తుఫానుగా మారింది. రేపు రాత్రి 2 గంటలకి ఇది తుఫానుగా మారింది. కేటగిరీ 1 సైక్లోన్గా ఇది మారింది. మారే సమయంలో విశాఖపట్నం దగ్గర 45 km/h, కాకినాడ దగ్గర 56, అలాగే విజయవాడ 41, నెల్లూరు 56, ఓరగల్లు మనం చూసుకున్నట్టయితే 49 km/h, అలాగే చెన్నై దగ్గర 69, పుదుచ్చేరి దగ్గర 66 km/h ఇదైతే ఉంది. విండ్ స్పీడ్ అయితే ఉంది. మనం స్క్రోల్ చేసినట్టయితే ఈ టైంలో విజయవాడ దగ్గర 56, 52, నెల్లూరు దగ్గర 54, చెన్నై దగ్గర 72, పుదుచ్చేరి దగ్గర 76 km/h విండ్ స్పీడ్ అయితే ఉంది. కాకినాడ దగ్గర 59 km/h విండ్ స్పీడ్ అయితే ఉంది. విశాఖపట్నంలో మనం చూసుకుందాం. ఓకే, విశాఖపట్నంలో మనం చూసుకున్నట్టయితే ఓకే మధురవాడ 51 km/h, దుర్గానగర్ 50. ఓకే, కొంచెం స్క్రోల్ చేద్దాం. ఓకే, ఈ టైంలో 56 km/h 56 km/h అయితే ఈ టైంలో ఉంది. ఓకే, కొంచెం స్క్రోల్ చేసినట్లయితే ఓకే 56 km విండ్ స్పీడ్ అయితే ఇది తాకిందనమాట విశాఖపట్నంలో. చూద్దాం ఎలా ఉంటుందో, ఈ సైక్లోన్ అంటే డిస్ట్రక్ట్గా ఉంటుందో నేను చెప్తాను అనమాట, చూపిస్తాను. దీని మీద ఒక వీడియో కూడా చేస్తాను. అలాగే గిటా సైక్లోన్ తొందరలో మీకు ఆ ఫోటేజ్ అయితే రాబోతుందన్నమాట. కాకినాడ దగ్గర 55 km, అలాగే విజయవాడ దగ్గర 44, ఓరగల్లు దగ్గర 48, నెల్లూరు దగ్గర 46, చెన్నై దగ్గర 71, పుదుచ్చేరి దగ్గర 66. ఓకే, ఇది తీరం తాకే సమయంలో ఎంత ఉంటుందో నేను ఒకసారి చూపిస్తాను. ఓకే, స్వార్ వచ్చేద్దాం. ఓకే, ఇది తాకే సమయం చాలా బలంగా గాలులు వేస్తున్నాయి. విజయవాడ దగ్గర 55 km/h విండ్ స్పీడ్ అయితే ఉంది. కాకినాడ దగ్గర అంతకన్నా ఎక్కువ ఉండేటట్టుంది, 60 km కాకినాడ దగ్గర. ఓకే, విజయవాడ దగ్గర 57. సో 60 బెంచ్ మార్క్ కాకినాడ దగ్గర తాకింది. ఓరగుళ్ళ దగ్గర 60, నెల్లూరు దగ్గర 67. ఈ ప్రభావం ఎక్కువ ఏపీలో నెల్లూరు, ఓరగల్లు, అలాగే చిత్తూరు, తిరుపతి దగ్గర ఎక్కువ ఉండే అవకాశం అయితే ఉంది. అయితే తమిళనాడు సైడ్ మనం చూసుకున్నట్టయితే ఇది పుదుచ్చేరి, వెల్లూరు, అలాగే నాగపట్నం దగ్గర దీని ఎఫెక్ట్ ఎక్కువ ఉంటుంది. ఇది పుదుచ్చేరి దిశ మారి పుదుచ్చేరి ఇంకా భీమిలీపట్నం మద్రాసు సైడ్ తాకే అవకాశం ఉందని ఐఎండి చెప్పింది. ఇంకొంచెం
స్క్రోల్ చేస్తాం. ఓకే, ఇక్కడ ఈ ప్లేస్ని తాకుతుంది. ఇది కాలపాకం దగ్గర ఇది తీరం తాకింది. ఓకే, కాలపాకం దగ్గర ఇది తీరం తాకింది. ఇది ఏ సమయంలోనైనా దిశ మార్చుకొని ఈ సైడ్ వెళ్ళొచ్చు. చూడండి, ఈ సైడ్ వెళ్ళొచ్చు అనమాట. ఇక్కడికి వెళ్ళొచ్చు. ఇంకొంచెం స్క్రోల్ చేసినట్టయితే తీరం తాకే సమయంలో విండ్ స్పీడ్ అంటే చూపిస్తాను మీకు. ఇది రేపు సాయంత్రం తీరం తాకుతుంది. 8 గంటలకి రాత్రి తాకుతుంది మ్యాక్సిమం. ఓకే, చెన్నై మనం చూసుకున్నట్టయితే ఆ టైంలో 85 km/h, పుదుచ్చేరి దగ్గర 88 km/h విండ్ స్పీడ్ అయితే ఉంది. స్క్రోల్ చేసినట్టయితే ఈ టైంలో 95 km/h, పుదుచ్చేరి దగ్గర 86 km/h. ఈ టైంలో చెన్నై దగ్గర 72 km/h, ఇక్కడ 81 km/h. మనం స్క్రోల్ చేసినట్టయితే చెన్నై దగ్గర 89 km/h, పుదుచ్చేరి దగ్గర 91 km/h. మధురాంతకం దగ్గర తీరం తాకుతుంది. అలాగే చెన్నై దగ్గర 74 km/h, పుదుచ్చేరి దగ్గర 68 km/h. ఓకే, ఇంకా రెయిన్ఫాల్ కనుక మనం చూసుకుందాం. రెయిన్ఫాల్ మనం చూసుకున్నట్టయితే ప్రస్తుతం వైజాగ్లో కానీ విజయవాడలో కానీ ఎటువంటి రెయిన్ఫాల్ లేదు. ఎటువంటి రెయిన్ఫాల్ అయితే లేదు. ఇంకా నెల్లూరులో ఇప్పటికే వర్షాలు పడుతున్నాయి. నెల్లూరులో, చెన్నైలో, పుదుచ్చేరి దగ్గర ఇప్పటికే భారీ వర్షాలు పడుతున్నాయి. కొంచెం స్క్రోల్ చేసుకున్నట్లయితే ఇది రేపు కూడా మన దగ్గర వర్షం పడే అవకాశం ఉంది. ఓకే, స్క్రోల్ చేద్దాం. ఓకే, ఈ వర్షపాతం అయితే రేపు మధ్యాహ్నం నుంచి మన విశాఖపట్నంలో పడే అవకాశం ఉంది. రేపు 12 గంటలకి పడుతుంది వర్షం. అలాగే విజయవాడ దగ్గర ఈ వర్షం ఎప్పుడు స్టార్ట్ అయిందో నేను చూపిస్తాను. ఫస్ట్ కాకినాడ చూపిద్దాం. కాకినాడ ఈ వర్షం 10 o'clockకి. ఓకే, రేపు మధ్యాహ్నం 2 గంటలకి వర్షం స్టార్ట్ అయింది విజయవాడ దగ్గర. ఓకే, విజయవాడ దగ్గర రేపు సాయంత్రం 6 గంటలకు వర్షం స్టార్ట్ అయింది. ఓరుగల్లు దగ్గర చూసినట్టయితే రేపు మధ్యాహ్నం 2 గంటలకి. నెల్లూరు దగ్గర ఇప్పటికే ఈరోజు రాత్రి 1 గంటకి వర్షం పడుతుంది. చెన్నై దగ్గర ఎంత వర్షపాతం నమోదవుతుందని చూసినట్టయితే హైయెస్ట్ 15.8 mm వర్షపాతం అయితే నమోదవుతుంది. అయితే దీనికి డబుల్ పుదుచ్చేరి దగ్గర ఉండే అవకాశం ఉంటుంది కూడా. పుదుచ్చేరి దగ్గర 20.4 mm వర్షపాతం నమోదవుతుందన్నమాట. ఓకే, ఇది అప్డేట్. అయితే ఇన్ఫ్రాకి వెళ్దాం. ఇన్ఫ్రా చూసినట్టయితే ఇది ప్రస్తుతం ఇంకా క్రమంగా బలపడుతుంది.
చూస్తున్నారు కదా, ఈ ప్లేస్లో ఇక్కడ ఇది క్రమంగా బలపడుతుంది. ఓకే, ఇంకా దీని మీద కొత్త అప్డేట్స్ ఏమైనా వస్తే నేను మీకు చెప్తాను. ఓకే, ఇది ఈరోజు వీడియో అయితే. రేపు ఇంకొక వీడియోతో కలుసుకుందాం. గిటార్ సైక్లోన్ మీద ఇంకొక కొత్త వీడియోస్ నేను అప్లోడ్ చేస్తాను. అలాగే నివార్ సైక్లోన్ వీడియోస్ కూడా నేను అప్లోడ్ చేస్తాను. ఇది ఈరోజు వీడియో అయితే. నేను మీ శ్రీకర్ని సైనింగ్ ఆఫ్. బాయ్.